ছাত্র ছাত্রী সকল, আজি আমি আলোচনা কৰিম দশম শ্ৰেণীৰ গণিত বিষয়ৰ 4 নম্বৰ অধ্যায়ৰ অনুশীলনী 4.4ৰ 3, 4 আৰু 5 নম্বৰ কোৱেশ্যনটো আলোচনা কৰিম। এতিয়া আমি 3 নম্বৰটো আলোচনা কৰোঁ। 3 নম্বৰত দিয়া আছে প্ৰস্থতকৈ দিক 2 গুণ হোৱাকৈ এখন আয়তাকাৰ আমাৰ বাগিচার সানেকি প্রস্তুত করাটো সম্ভব হবনে, যাতে ইয়ার কালি 800 বর্গমিটার হয়, যদি সম্ভব ইয়ার দিক আর প্রস্থ উলিওয়া। তো আমি যদি ইয়াতে ধরে লও যে বাগিচাখনের প্রস্থ ওয়াই, আমি ধরে লৈছো যে ধরা হাল আয়তাকার বাগিচাখনৰ আয়তাকাৰ বাগিচাখনৰ প্ৰস্থ 5 মিটাৰ, দিক হল প্ৰস্থৰ 2 গুণ, গতিকে প্ৰস্থ যিহেতু এক্স তেতিয়াহলে দিক হব আমাৰ 2x, গতিকে আমি ইয়াত লিখিম আয়তাকার বাগিচাখনের দি 2x। প্রশ্ন মতে ইয়ার কালি কিমান দিয়া আছিল 800, গতিকে আমি ইয়াত লিখিম বাগিচাখনের আয়তাকার বাগিচাখনের কালি কিমান দিয়া আছিল 800 বর্গমিটার। এতিয়া যেহেতু আয়তাকার, গতিকে আয়তর কালি আমি লিখিব পারো, আয়তর কালি আছিল আমার দিক পূরণ প্রস্থ কিমান দিয়া আছে 800, আমার ইয়াতে দিক কিমান আছে 2x, প্রস্থ কিমান দিয়া আছে x সমান সমান 800, এই দুটা পূরণ করলে হব আমার 2x² ইয়াতে হব আমার 800, x² ইয়াতে x² ইকুয়াল এইটুরে ইয়াক আমি হরণ করিম, হরণ করলে হব 800/2, ইয়াতে হব আমার 400, x² = 400, ইয়াতে আমি এইটু এফালে আনি লম, x² - 400 = 0, আমার x² + bx + c = 0 আর হিত আনিব লাগিব, ইয়াক আমি 1 নম্বর দি লৈছো। ইয়াত আমি লিখিব পারিম x² + 0 × x - 400 = 0, আমি ইয়াত এতিয়া লিখিব পারিম যে এ আর এ বি সির মান আমি ইয়াত লিখি লম, যে ইয়াত a = 1, b = কিমান হব 0, আর c = হব আমার -400। এতিয়া আমি ইয়াতে ভেদ নিরূপক ব্যবহার করিম, ইয়াত লিখিম গতিকে ভেদ নিরূপক হল আমার b² - 4ac, ইয়াতে b এর মান কিমান আছে 0, -4 × a এর মান 1, c এর মান দিয়া আছে -400, এইটো যদি আমি পূরণ করে দিও, 0 কে স্কয়ার করলে 0 হব, গতিকে এইটো মাইনাস মাইনাস হব প্লাস, এইটো এইটো আমি যদি পূরণ করো কিমান হব 1600, ইয়াতে গ্রেটার দেন 0। ইয়াতে যেহেতু আমার এই কন্ডিশনটো আহিছে, গতিকে ইয়াত আমি কব পারো যে সমীকরণটোর দুটা বাস্তব মূল থাকে, ইয়াতে আমি লিখে দিম
তলৰ পৰা আহিব যেহেতু b স্কোৱাৰ মাইনাস 4ac গ্ৰেটাৰ দেন 0 গতিকে প্ৰদত্ত সমীকৰণটো দুটা বাস্তৱ মূল থাকে এতিয়া আমি ডাইরেক্ট কৰিম এইটো এক নং সমীকৰণৰ পৰা এক নং সমীকৰণৰ এক নম্বৰত দিয়া আছিল এক্স স্কোৱাৰ মাইনাস 400 ইকুৱেল 0 ইয়াতে আমি লিখিব পাৰিম এক্স স্কোৱাৰ ইকুৱেল টু মাইনাস এইফালে হ'ব আমাৰ প্লাছ এক্স স্কোৱাৰ স্কোৱাৰটো এইফালে গ'লে আমাৰ ৰুট হ'ব গতিকে ৰুট অভাৰ আহিব আমাৰ 400 এক্স ইকুৱেল হ'ব প্লাছ মাইনাস ইয়াতে হ'ব আমাৰ প্লাছ মাইনাস 20 গতিকে আমি ইয়াতে লিখিব পাৰিম যে যিহেতু দিক প্ৰস্থ মাইনাস নহয় অৰ্থাৎ আমি ইয়াত লিখিব পাৰোঁ কিন্তু মাইনাস 20 গ্ৰহণযোগ্য নহয় কারণ দৈর্ঘ্য বিয়োগাত্মক নহয় গতিকে আমি ইয়াত লিখিব পাৰোঁ যে অর্থাৎ বাগিচাখনৰ দিক অর্থাৎ লিখিব পাৰিম যে বাগিচাখনৰ দিক কিমান হ'ব 2x আছিল আমাৰ তেতিয়াহ'লে আমি ইয়াত লিখিব পাৰিম 2×20 কিমান হ'ব 40 মিটাৰ বাগিচাখনৰ প্ৰস্থ হ'ব আমাৰ এক্সৰ মান যিটো আমাৰ আহিব সেইটো 20 মিটাৰ এইটো আমাৰ হৈ গ'ল এতিয়া আমি আলোচনা কৰিম 4 নম্বৰ কোশ্চিনটো 4 নম্বৰ কোশ্চিনত দিয়া আছে তলৰ পৰিস্থিতিটো সম্ভৱ হয়নে যদি হয় তেওঁলোকৰ বৰ্তমান বয়স নিৰ্ণয় কৰা ইয়াত দিয়া আছে দুজন বন্ধুৰ বয়সৰ সমষ্টি 20 বছৰ 4 বছৰ আগতে তেওঁলোকৰ বয়সৰ পূৰণ ফল আছিল 48 গতিকে আমি ইয়াতে 4 নম্বৰ কোৱেশ্চনটো আলোচনা কৰিম যিহেতু দৌৰে বয়সৰ সমষ্টি দিয়া আছে 20 আমি ধৰি ল'ম দুজন বন্ধু এজন এ আৰু এজন বি দৌৰে সমষ্টি দিয়া আছে আমাৰ 20 গতিকে এজনক যদি আমি এক্স ধৰি লওঁ আনজনক কি হ'ব 20 মাইনাছ এক্স হ'ব গতিকে ইয়াত এজনক যদি আমি এক্স ধৰি লওঁ এৰ বৰ্তমান বয়স যদি আমি এক্স ধৰি লওঁ তেতিয়াহ'লে বিৰ বৰ্তমান বয়স কিমান হ'ব 20 মাইনাছ কি হ'ব এক্স কাৰণ এ প্লাছ বি দৌৰে বয়সৰ সমষ্টি দিয়া আছিল 20 গতিকে ইয়াত যিহেতু আমি এক্স ধৰিছোঁ প্লাছ 20 যিহেতু আমি এ প্লাছ বি দৌৰে বয়স আছিল আমাৰ 20 ইয়াৰ্ছ গতিকে আমাৰ এ আমি ধৰি লৈছো এক্স গতিকে এক্স প্লাছ বি ইকুৱেল 20 ইয়াতে আমাৰ বিৰ বৰ্তমান বয়স হ'ব 22 প্লাছ এইফালে আহিলে হ'ব মাইনাছ ইমান বছৰ গতিকে আমি ইয়াত লিখিম ধৰা হ'ল বন্ধু দুজন এ আৰু বি 4 নম্বৰ ধৰা হ'ল
বন্ধু দুজন এ আৰু বি এর বর্তমান বয়স বর্তমান বয়স এক্স বছর অর্থাৎ বির বর্তমান বয়স কিমান হব তেতিয়া হলে 20 মাইনাস এক্স বছর প্রশ্ন মতে আমার আহিব চারি বছর আগর কথা কইছে আগত থাকিলে আমাক দিব লাগে মাইনাস চারি বছর আগত গতিকে যেহেতু আগত বয়সের ক্ষেত্রে আমার বর্তমান বয়সের পর বিয়োগ করব লাগিব এতিয়া আমার এক্স প্লাস মাইনাস টু চারি বছর কথা সরি চারি বছর হলে আমার ইয়াতে হব ফোর ইন্টু ইয়াতে আমার বির বর্তমান বয়স কিমান আছিল 20 মাইনাস এক্স গতিকে ইয়াত লিখিম আমি 20 মাইনাস এক্স ইয়ার পর আমার কিমান বিয়োগ করিব লাগিব চারি বছর কারণ চারি বছর আগর কথা কইছি ইয়াতে চারি আমি বিয়োগ করে দিম এই দুয়োরে পূরণফল কিমান আছিল আমার 48 দৌড়ে বয়সের পূরণফল আছে 48 এটি আমি সমাধান করিম ইয়াতে আছে এক্স মাইনাস ফোর ইন্টু 20 পৰা 4 বিয়োগ করলে হব 16 মাইনাস ইয়াতে হব এক্স ইকুয়াল 48 এটি আমি পূরণ করিম এক্স ইন্টু 16 মাইনাস এক্স মাইনাস ফোর ইন্টু 16 মাইনাস এক্স এক্সের এই দুটা পূরণ করেছো আর ফোরেরও এই দুটা আমি পূরণ করে দিছি এতিয়া এক্স এর আমি এই দুটা পূরণ করিম ফোর এর আমি এই দুটা পূরণ করিম এতিয়া পূরণ করিলে হবে ইয়াতে 16x মাইনাস এটু এটু পূরণ করিলে হবে এক্স স্কয়ার মাইনাস এটু এটু পূরণ করিলে হব 64 এটু এটু মাইনাস মাইনাস কি হয় প্লাস হয় ইয়াতে হব 4x ইকুয়াল হব ইয়াতে 48 এতিয়া আমি মাইনাস এক্স স্কয়ার এক্স 16x আৰু 4x যোগ করলে আমার হব প্লাস 20x এইটো যদি আমি এইফালে আনি লও মাইনাস 64 মাইনাস কি প্লাস আছে মাইনাস হব মাইনাস 48 ইকুয়াল হব আমার 0 এতিয়া আমি মাইনাস এক্স স্কয়ার প্লাস 20x এই দুটা যেহেতু বিয়োগ তেতিয়াহলে বিয়োগ চিন দিব লাগিব আৰু দুটাই কি করব লাগিব যোগ করব লাগিব ইয়াত হব আমার 8 আর 4 2 যোগ করলে হব 12 12 2 হাত থাকিল 1 এটু এটু যোগ করিলে 10 আর হাতে রাখো 11 ইকুয়াল 0 এতে আমি ইয়াত আরো একটা মাইনাস রে গটে গটা পূরণ করে দিম পূরণ করে দিতে হব আমার এটু হব আমার x স্কয়ার এটু প্লাস আছে মাইনাস হব 20x এটু মাইনাস আছে হব ইয়াতে প্লাস 1 1 অন 2 ইকুয়াল 0 এতিয়া আমি ইয়াতে লিখিব পাৰিম যে ইয়াত এ বি সি ৰ মান আমি ইয়াত লিখিব পাৰিম এ ৰ মান 1 বি ৰ মান মাইনাস 20 এণ্ড সি ৰ মান হ'ব 1 আৰু 2 গতিকে আমি ভেদ নিৰূপক উলিয়াব পাৰিম ভেদ নিৰূপকটো আমি উলিয়াই লওঁ ইয়াতে লিখিম তলৰ পৰা আহিব ইয়াতে গতিকে ভেদ নিৰূপক কি হব ইয়াতে বি স্কোয়াৰ মাইনাস ফোর এ চি বিৰ মান কিমান আছে মাইনাস 20 মাইনাস 20 মাইনাস ফোর ফোর ইন্টু ওয়ান ফোর এ চি ফোর এর মান ওয়ান ইয়াতে সির মান দিয়া আছে 1 1 2 এইটো আমি যদি স্কোয়ার করে দিও মাইনাস টু প্লাস হব ইয়াতে স্কোয়ার করলে হব 400 মাইনাস এইটো এইটো যদি আমি পূরণ করে দিও তেতিয়া হলে হব 4 2 গুণ
आठ इते चार गुण चार चार गुण चार एम कर दूसरे हम माइनास फोर्टी एट लेस देन जीरो जीरोतको ई सरु गति के कब पारिम जे यार कोनो वास्तव मूल ना इते लिखी दिम जे जीहेतु बी स्क्वायर माइनास फोर ए सी लेस देन जीरो गति के प्रदत्त समीकरणर कोनो वास्तव मूल नाइ एतो आमार एखिनि हेक हबो जेतु नाइ गतिके आरो करिब ना लागे एते आमी आलोचना करिम पाँच नम्बर क्वेश्चन टु पाँच नम्बर क्वेश्चन दिया आछे परिसीमा 80 मीटर और काली 400 वर्ग मीटर हुआ को एकोन आयताकार उद्यान चानेकी कराटो सम्भव ने जुदी हाँ यार दिग और प्रस्थ उलिवा आमार इयाते परिसीमा दिया आछे 80 मीटर काली दिया आछे 400 वर्ग मीटर एतिया आमाक यार परा दिग और प्रस्थ उलियाब लागे गतिके आमी यार जुदी दिक तो धरि लाओ दिक तो जुदि आमी धरि लाओ एक्स तेतिया होले प्रस्थ किमान हबो काली बाई दिक हबो एतु आमार जेतु फर्मुला आसिल एतु दिक पूरण प्रस्थ इक्वल काली गतिके आमार इयाते हबो प्रस्थ इक्वल किमान हबो प्रस्थ इक्वल काली बाई दिक हब तो आमी याते धोरी लाम जे धरा हाल दिक उद्दान खनर उद्दान खनर दिक आमी धोरी लाम एक्स मीटार तेती हले उद्दान खनर प्रस्थ किमान हब काली बाई दिक हब काली आमार दिया से 400 वर्ग मीटर 400 आरो दिक आमी धरि लैछु x किमान मीटर एटो आमार प्रस्थ प्रस्थ मते प्रश्न मते আমার ইয়াতে পরিসীমা দিয়া আছে 80 মিটার আমি ইয়াত লিখিম উদ্যানখনৰ পরিসীমা 80 মিটার পরিসীমা যেহেতু আয়তাকার গতিকে আমি আয়তর পরিসীমার সূত্রটা ব্যবহার করব লাগিব আয়তর পরিসীমার সূত্র দিয়া আছিল আমার টু ইনটু দিক যোগ প্রস্থ ইকুয়াল কিমান দিয়া আছে 80 এতি আমি দিক আর প্রস্থ আর বহাই দিম ইয়াতে এইটো আমার ইয়াতে পূরণ হয়ে আছে এফালে আহিলে হব ভাগ গতিকে আমি ইয়াতে দিক আর প্রস্থ বহাই দেব দিক কিমান দিয়ে আছে এক্স প্লাস প্রস্থ কিমান দিয়ে আছে 400 বাই এক্স সমান সমান ইয়াতে কি হব 80 ইয়াতে পূরণ এখানে আহিলে হব ভাগ গতিকে 80 বাই 2 এইটু হরণ করলে হব আমার 40 এইটু আমি যদি লসাগু লই লও এক্স এক্স লসাগু ললে এক্স এক্স কি হব পূরণ হব এক্স স্কয়ার প্লাস কিমান হবে ইয়াতে 400 ইকুয়াল ইয়াতে হরণ করি হল আমার 40 এতিয়া আমি এই এক্সরে এটু আমি বজ্র পূরণ করে দিম ইয়াত হবো আমার এক্স স্কয়ার প্লাস 400 সমান 40
एक्स आमी 40 एक्स टेफल आनी लाम कारण आमार आर लगत मिलिबो लागिबो एक्स स्क्वायर माइनस 40 एक्स प्लस 400 इक्वल जीरो एतिया आमी यात लिखिबो रे ए बी सी मान आमी पाम एतु आमार आर लगत मिलिसे ए एक्स स्क्वायर प्लस बी एक्स प्लस सी इक्वल जीरो एतु आमार आर ए एक्स स्क्वायर प्लस Vx plus c equal 0 to r here lagat mili se goti ki aami a b c r maan yad yad kura paam aami yad likhim yad a equal 1 b equal ki maan hova minus 40 and c equal ki maan hova aamar 400 eti aami bhed nirupok vyabahar karim goti ke yad likhim goti ke bhed nirupok भेद निरूपक आसिल आमार b स्क्वायर माइनस 4ac तेतिया हाले आमी इयाते b स्क्वायर अर्थात b र मान माइनस 40 स्क्वायर माइनस 4 इनटू a र मान 1 b र मान 400 इयाते 40 की स्क्वायर करिले आमार माइनस टू प्लस हबो आरो स्क्वायर करिले हबो आमार 1600 माइनस ए दुटा 4 आरो 400 पूरण करले होबा आमा 1600 एतु जदि आमी बियोग करि देउ यात कि होबो शून्य आमी एई लाइन टु उपर पर लिखिम तुम से देउ ते आमी यार परा उपर लय आहिम याते एतुर परा 1600 और परा 1600 बियोग करले आबार हबो शून्य गतिके आमी यार परा कब पारिम जे प्रदत्त समीकरणर दुटा समान वास्तव मूल थाके यात आमी लिखिम जे जेहेतु b स्क्वायर माइनस 4ac इक्वल 0 गतिके प्रदत्त समीकरणर दुटा समान वास्तव मूल थाके एतिया आमी द्विघात सूत्र व्यवहार करिबो पारिम द्विघात सूत्र व्यवहार करिले पाम यात लिखिम आमी द्विघात सूत्र व्यवहार करि पाओ द्विघात सूत्र तो आसिल आमार एक्स इक्वल माइनस बी प्लस माइनस रूट ओवर बी स्क्वायर माइनस 4ac डिवाइड 2a माइनस बी प्लस माइनस एटु बी मान एफाले आमी बहाय दिम बी मान तो आसिल माइनस 40 गति के माइनस याते अब हमार माइनस 40 प्लस माइनस एक ही नहीं बी स्क्वायर माइनस 4 सी याते किया से हुन्नो गति के हम यात लिखो परिम रूट ओवर हुन्नो हम यात लिख दिम जिहेतु बी स्क्वायर माइनस 4 सी इक्वल 0 डिवाइड 2 इनटू ए माना सिल 1 याते माइनस माइनस की है प्लस है गुटी के प्लस या तो होगा 40 एटू जीरो हो जाएगा रूट ऑफ़ जीरो जीरो बार मतलब जीरो गुटी के आप आपको जो दिया मैं जोग दिया करा मैं एटू नंबर है पाम गुटी के 2 इनटू 1 या तो होगा 2 तो हरण करें लामी पाम 20 इतिहास मैं एटू हमार एक्स और मान पाइसो गुटी के हम यहाँ पर अधिक प्रस्थ पाम या तो मैं लिखे दिम जे उद्दान खनर दिख आमी दिख टू एक्स धरि लिसिलु गति के आमी लिखिम उद्दान खनर दिख किमान हबो 20 मीटर उद्दान खनर प्रस्थ आमार कि हबो प्रस्थ समान समान प्रस्थ तो आमार आसिल काली बाई दिख अर्थात
एक्सर मान आते जो 400 बाई एक्सर मान पाइस 20 गति के बहुत दिल शून्य शून्य केन्सल हम 40 दुएरे हरण कर 20 गति हम 20 मीटर दिक प्रश्न पाखने यू शेष हल एम क्लास नेक्स्ट चैप्टर तो आरम्भ कर 4 नम्बर चैप्टर द्विघात समीकरण तो आज शेष हल अह कल नतुन एट चैप्टर आरम्भ कर 5 नम्बर चैप्टर तो 5 नम्बर चैप्टर दिया आछे समान्तर प्रगति गति के छात्र छात्री 4 नम्बर चैप्टर जिमानखिनि हो गल तुम लोग भलको घर प्रेक्टिस करिबा और जीवर करि दिया नाइ हेबोर तुम लोग निजे घर करिबोले चेष्टा करिबा नहले कमेन्ट बक्सत जनाइ दिबा।